พยาจิญโยคะอเปมะจะยัสสะพยาโกจิญโยโยเนอเปมะยองไนรู้ลุยัสสะพยาโกไรอเมชิเกเรทุฏฐะตะคุชิอายุตะนิเกตรณานิสุรทุฏฐะยัสสะพยาตถาคติสัตตะตัตถะมัตตะเปมมัตตะที่สกาลนี้ก็ขอถามสิเนาะยัสสะพยาอปอมาชินโยโยนี้เนี่ยพยาอปอมาตระเตยาရှိတယ်ဉာဏ်လုံးမှုရှိတယ်အဲ့ဒါလို့พยาอปอมาชินโยမှုตระဉာဏ်လုံးမှုเปมဆိုတယ်ဒီတရားလေးရှိကိန်းယုံနဲ့ပဲအပေကလွတ်တယ်လို့ယသောဖြာဟောထားတယ်ဒီတုတ်တမတ်သားချပေါ့နော်အဲ့တော့ယသောဖြာကိုကြီးညိုရခြင်းရဲ့အကျိုးဟာဘုရားမှကြီးမားတယ်အပေကနေပြီးလွတ်ဖို့လို့ဆိုတာအမှုသူတွေပြင်းနေနေကြတယ်တရဝါလေးတန်တရားမှာအမှားမှားအရင်းရင်းနေပြုလုပ်ခဲ့သည့်အတွက်အဘုဒ္ဓတရားတွေမြောင်များစွာကိန်းနေတရားတွေတန်တာအပေကြဖို့အလားလားအမြဲတမ်းပြားအဲ့လိုအပေကြနိုင်တဲ့အဘုဒ္ဓတွေရှိနေရင်ကစားရသဗျာပေါ်မှာကြီးညိုတဲ့တရားဆွမ်းအားအပေမကြအောင်ထိန်းထားနိုင်တယ်ဆိုတဲ့ပြန်ပြောရအောင်အဲ့တော့အပေမကြစေနိုင်တဲ့မကြတဲ့ပုဂ္ဂိုလ်တွေကိုလည်းတင်တော့တယ်မှာခွဲခြားပြီးတော့မြတ်စွာဘုရားဟောတာ။ဘုရားကိုကြည်ညိုရတာတာမန်မဟုတ်ဘူး။ကြည်ညိုတဲ့သရတရားရှိရုံနဲ့ပဲအပေကနေလွတ်နိုင်တယ်လို့ဆို။ဒီဆွမ်းဆောင်မှုကဓမ္မကြီးမားတယ်လို့ဒီလိုပြော။အဲ့ဒီမှာမြတ်စွာဘုရားကြည်ညိုရုံနဲ့အပေမကြဘူးဆိုတာအထောက်အထားတွေရှိသလားလို့ဆိုရှိဓမ္မပဒဝတ္ထုတွေထဲမှာပါတဲ့မတ်ထကုဏလီဆိုတဲ့သရုပ်သားလေးအချမ်းဒါနကောင်းမှုလည်းမလုပ်ဘူးသီလလည်းမဆောက်တည်ဘူးဥပုသီလလည်းမဆောက်ဘူးကုသိုလ်ကောင်းမှုတွေအလုံးနဲ့ဘာသာတရားမလေးစားပြီးတော့အလုံးနှမျောတဲ့ချမ်းသာကြွယ်ဝတဲ့တထေးတူရဲ့သားဘဝရောက်လာတယ်။ဘုရားတရားတန်ခါနဲ့ဝေးပြီးတော့ကုသိုလ်ကောင်းမှုနဲ့ဝေးနေတဲ့ကလေးတရား။နောက်ဆုံးသင်္ကန်းနည်းအချိန်လေးမှာဘုရားနဲ့တန်ခါတော်ကြီးဆွမ်းကကြွလာတာ။ညင်ခွေးထဲမှာမြင်လိုက်ရတဲ့အခါစိတ်ထဲမှာချီးညူသွား။စိတ်ထဲချီးနူးမှုဖြစ်သွားတယ်။အဲ့လိုကြည်နူးမှုဖြစ်သွားတဲ့သရာဆွမ်းအားလေးရနေပြီလေသူ့ကိုတာဝန်သာနတ်ပြည်ကိုရောက်စေခဲ့တယ်ပေါ့တခြားကုသိုလ်တွေမရှိဘဲနဲ့ယသဗျာပေါ်မှာကြည်ညိုတဲ့သရာတရားလေးစိတ်แทဖြစ်ုံလေးနဲ့ပဲတာဝန်သာနတ်ပြည်ရောက်သွားတယ်ကြည်ညိုတဲ့စိတ်ကြည်နူးတဲ့စိတ်နဲ့သိလို့ရှိရင်ကောင်းရလို့ဒီရဒါကြောင့်မို့ယသဗျာကစိတ်တိပတ္တနေသူဂတိပါတိခင်္ခာဒါကအမတ္မအရေးကြီးတဲ့ကိုယ်စိတ်လေးဟာမကောင်းတဲ့စိတ်သဘောဓာတ်တွေလွန်မိုးမနေစေဘဲနဲ့ကောင်းမြတ်တဲ့သဘောဝတရားတွေကိုယ်စိတ်ထဲမှာရှိနေမယ်တရားစွမ်းအားတွေရှိနေမယ်သမာဓိစွမ်းအားတွေရှိနေမယ်သီလတွေစောင့်တည်ထားလို့သီလပေါ်မှာယုံကြည်အကုမှုတွေရှိနေမယ်စိတ်ဓာတ်လေးဟာကြည်နူးနေမယ်ဆိုလို့ရှိရင်သူဂတိပါတိကံကောင်းရသူတွေကိုညောင်းတယ်လောကလူတွေဆိုတာလူဆန္ဒကိုတရားလေးလာကြည့်တယ်ဆိုလို့ရှိရင်ကိုယ့်ကိုယ်လည်းစမ်းစစ်ကြည့်ပေါ့ငါဘာလို့ချင်တာလဲလူဘဝရလာတဲ့အခါမှာငါဘာဖြစ်ချင်တာလဲလို့ကိုယ့်ကိုယ်ကိုစဉ်းစားစဉ်းစားကြည့်တည်တည်ချာချာတွေးပြီးအဖြေထုတ်ကြည့်အဖြေထုတ်ကြည့်တဲ့အခါမှာလူတိုင်းလူတိုင်းဟာရေပုံရအဖြစ်တူညီတာတော့ပါလေလို့ဆို
นั่นหมายถึงฉันน่ะจวนว่าฉันแล้วลูกเรนไม่จริงเลยลูกสิเอ้ฉันน่ะจริงละฉันน่ะจริงเนี่ยติชิโอซาริพ่อแม่เนี่ยฉันน่ะจวนว่าเลยสวยอันนี้ทำได้ยากถ้าลูกเรนเนี่ยฉันน่ะลูกเรนยากละสวยยากไม่ยากนะฉันน่ะจริงจ้ะตู้จ้าแต่ยากไม่ยากเลยสิ่งอื่นอสาริเนี่ยฉันน่ะจวนว่าหมู่ลูกเจนยากเลยถ้าลูกฉันน่ะตะคุแต่เนี่ยฉันน่ะพี่ว่าละฉันน่ะเรียกฉันน่ะพี่ว่าละไม่พี่ว่าเดียวเราถ้าบาลูจินดีจะเลยลุสโลชินฉันอย่างเจ้าจอมลูเรียมาเทมโบเจ้าจามุสวาดียาเช่นเดียวฉันน่ะพี่เองเทมโบเจ้าจอมุลิวยาเช่นถ้าพี่ด่าเนี่ยพี่วิลาสมาพี่เดียวแต่สิ่งเนี่ยถ้าลูกว่าเออฉันน่ะเรียกไรจีแล้วดูได้ดูได้ฮะที่ใจฉันอาจจะเนี่ยนั่นแหละจีจีเนี่ยเด็กสิจ้ะฉันมาบีเด็กสิจ้ะเออฉันเลยฉันน่ะเลยนั่นแหละจีเลยเด็กเลยสิเลยสักลงล็อบลาลูกฉันน่ะยัดตัวลาสักไม่ยัดเดียวพี่บัวก็มันเนี่ยลูกตีตัวเลยน้าบัวก็ก็ดูดียาวเช่นกันที่เลี้ยงลูกได้ได้เนี่ยสันดาห์ยศพระพอทำสิเอริสันดาห์ริกุพิสีเป็นไงนะครับคุณก็มุกันชุดคุณก็มุกันนะพิสีเป็นไงเนี่ยลูกสันดาห์ริกุเป็นไงพิสีเป็นไงเนี่ยชัดเลยอาริรุสิตัดดาเรตีละสากะปิณถ้าคุณทำมาพิสุทธิ์ยามเอติอาริตัดดาสุระคุณก็มุ่งมั่นสิ่งนั้นเนี่ยคุณก็มุ่งมั่นยุ่งจีเร่การใดจะเล็กขนาดสิ่งนั้นคุณรู้ผู้สิ่งนั้นเนี่ยสิ่งจีเร่สิ่งนั้นเนี่ยสุดาสิ่งที่มันจีรุ่นเนี่ยแล้วการดูเรียกสิ่งจีวิสุรุษินก้าวหน้าเรื่องรู้ผู้ด้วยละสิ่งไม่จีวิสุรุษินก้าวหน้าเรื่องรู้ผู้เสียละเราสิจีเรศุตราสังอาริเช่นสิจีเอริสิจีมุสุเรตราเดียริชิวโกเอมากูนีเรขามาเนสนาจิลิสิเดมาจินูนีเรปาลุเช่นนั้นพยากรณ์อุตตชิเมพยากรณ์ปัญญิชันสิมิกาดูเช่นนั้นสงลาวเนเนอุบัติเรื่องสองตัวเนี่ยเตียงไว้สิเตียงน่าตัวเนี่ยฮะสิจินูนี่สิ่งนี้นี่เรื่องเดียวกันอะไรบ้างครับสิโลจักสิจินูนบุกนะตราสว่างอาจารย์เฉพาะตราสว่างสิลาโลชินกุตุลกุสิวันจาระแต่จะบอกตราสิลาบีสิโนกะสัตย์สิลาปารุสกุญแจดีแล้วถึงได้สั่งสอนกุญแจดีแล้วลงยมุสิเวนจาระกุญแจดีแล้วสุระมันจะมาเยี่ยจีได้ยังคือกุญแจดีแล้วพ่อผมจะอยากรู้รู้สันละพิสิพินัยกุญแจดีแล้วแต่เสียจเนสุนคุณยังได้ตัดชิมาสอนจำมาจเนแต่เสียจเนสุนปัญญาดีกว่าท่านสอนมาสอนยังรู้ว่าอย่างไรกันจะมาเยี่ยมสัตยานุแต่เสียราสัตยานุสิบองศาลีฉันอาจจะเนี่ยจะทำให้สิบองศาลีมันเป็นสิ่งที่จะมุ่งสูงอะไรนั่นนะสามุลโลกตัวยามาไปเรื่อยสิ่งนี้มีอยู่เนี่ยเลี้ยงยูระยายูระอัตุโลกีระยูระสามยูริแบบเช่นนี้ก็ยังคงไว้ไม่มันกันไงทีโลยานาเดปิสิโอสาวยามยานุลุชีเอร้ออาริยาดานะตุนยามปิสิโอมาเดียยูระแล้วว่ามาเล่าหูแล้วมองมาจานี่เดตุนยามปิสิดาวมาดูหูมาที่หูมาไกลหูเอ็มดามาตั้งนับเช่นนี่เดสุเรอันนี้ทำอยู่กูยานาเดปิสิจารอะไรไปเล่าเพย์เนาะมีเบยีเบอันนี้เนี่ยจงจงกูยานาเดปิสิฮันลงจงนี่ละเนี่ยเอร้อลูกมหัศจรรย์ยาลาเรติสิยา
มีเราเองเลยปาท้อเราเองยิ้มเองเลยปาท้อเราตีนเราเองเลยปาท้อเราตะคุ่นเนี่ยเธอปาเจ็บปาท้อกูมีตาสูดเองมาเลยมาเลยมาเลยตาตมีดีปาลาบีเราต้องชมพิธานในกองเนี่ยพิสิมาที่ลูกพิสิยาที่ชีพอเราคือรู้จักเรามาโคชิตยิ่งสิอันนี้เลี้ยงมูขายาบุษราติขันสิบุตรกามิตุเมสังสาระลงมาบรรลุมุสลุชินติขันสิเนี่ยมันพิสูจน์แล้วเราไปดูจิตดูกองไปพิสิกันกามิตุเมสังสาระบรรลุมุสลุอันนี้เทมากองเดินมันพิสูจน์เอร่าเลยดูบัวยาลาเร่ขามาเลยกองเดินยาไหนกูพูดนาวาระมันลงรู้สิ่งบาดเจ็บขณะขณะสุดเสียแข็งได้ตุระมีเรียนมันลงรู้สิ่งบาดเจ็บเลยจ้องดองดองจำไม่พี่เลยผู้บุกเชิดอดีตเนี่ยทงไทยเนี่ยผู้บุกเชิดอ๋อโลกะดูโลกะดูเชิดลาบีสวยจำมาเรียนได้สิเรียนสุราเลยรู้ชนะเลยสิบ่าวสาธุได้เรียนสุราเลยรู้ชนะคงเดินจีมาเรียนสุราเลยรู้ชนะเลยสุดเสียมาขยันอู้ดูเราดูกองเพื่อนตั้งมาขังอะไรสุราเลยรู้ชนะอดีตยันเช่นยังบีก็อันจูมีเนี่ยปู่กุศลผู้สานเลยรู้ชนะไปเลยเอริรู้ชนะรู้สันอะไรอารมณ์เกี่ยวกับตีละสุราสุราเดียท้าเจอตีละมันดุกี้กันพอเราได้คือสาขาก็ยัดอะไรไปเจอสาวสุนุนัยก็ดูเรื่องต้องเรียนรู้เรื่องสิจิมยองเนี่ยมิสริยาสวัสดิยาชาวุอาโลเนี่ยมิยาวิต้องสองเมลูเมจามิสวาสากะสุนิสิชินาสุนิกุการะปิญญาแล้วเตนนาเนี่ยมาแล้วเตนนาควัญชาติเลยปิญญาด่าเยจิระแล้วเตนนาเนี่ยมาแล้วเตนนาควัญชาติวิสุเรปิญญาสีเรปุกุปยามาแล้วเตนนาสวยชาวเนี่ยแล้วเตนนาอุลลุกที่ไหนกูอะเอ็งนั่งมาเย็นชีเราเดินนั่งมาเราเดินนั่งไม่ได้รู้สึกบาดเจ็บมาเราเดินนั่งเราบีเดเราเดินนั่งจะมาเราเป็นดีมาเราเดินนั่งเราดีด้วยจังดีเช่นเราเดินนั่งมาเราเป็นดีด้วยจังช่วยเองเปลี่ยนใจได้แต่จะมาเราคนเราไม่เราเดินเนี่ยเราคนเรามาเราเดินเนี่ยเราช่างอะไรสุดปัญญาเนี่ยพัฒนาไปบ้างเออตั้งใจตีละสาธะปัญญาเลยเนี่ยจงที่ยี่ชิ้นนี่ก็ต้องมาพิจารณาสิ่งเดียวเรื่องสิ่งเหล่านี้ส่วนใหญ่คนอภิเษกสันดาปีวันนี้เนี่ยจะพิจารณาเอเก้ามีดีตัวแต่มาแต่นานิตุสระนัตุสิแต่นานิตุพยานจินโยโยเนี่ยเป็นจารุลุยสัพยาโกรังฮอดันดีตัวแต่มาตาดุริยตระนานิตุกปาปรมาตุเนี่ยดุริยตุกันยาสวาปาชามุโรมิชิวเนเนเวกัจจานาราชิเอรันตุลุงชงงบีรพยมเอสุยยาสวาปยาเยสิรมิโรริเดกายาสวาปยากะเตกะไตมาเกปิโยมิโรมาปาเรสะอาลันติยศวิยาตัจจดูมิวชิตเอ็มดีเรดูเรียเอ็นียากะกลามิวรูอมิยศวิยาโอกลาลุลุทินมโหกุยศวิยากะตัจจดูมิวหิโมดาตองเจมาตัจจดูมิวสักนิดที่สิคนนี้เรานิพพานังงานุขาเอรินิพพานังงานะตัจจดูมิวเองเชื่อยี่ปกายาประตูเนี่ยจูโรสิยามารีเนี่ยเป็นจูที่ชีดังอาชามาชีเนี่ยยามาลุงโยรุโยยิโยรุเขาเดินดูรามอบุสกาเลดูรามิริชิสกาดูรามลีลาจียาตมยาสโลชิเนี่ยอัลเวดดงโยรงวัชดูเรศราตุยาลังสุราโกมาริกาเลลังเมไอเตจะนิบอริกาเลลังลูกขอมีโยเลเวตุโรเลมีจียาเลมีรงวัชดูเรศกาเจงาสุดขนาดงาแบบเฉยๆเยเรก็งาแบบเฉยๆตัวเล่นงาหนูแบบคอเลยเยเรก็งาเลยงาแบบนับแบบงาเลยงาแบบบอกเอร่าเดียชูนิมุริชิอันนี้เราตุกราเราคงไม่จีเด
นี่ก็เนี่ยงามาสิ่งนั้นจะลุงยูรีเส้นเดลล่าเนี่ยยูนเวก้าเราสุดทิเบตูบาเมนเวลุสพม่าเรียกอะไรทิเบตูบาเมนเวเวสัตว์เดลล่าเนี่ยทำไมยังว่าตุนีนี่ดีเป็นจ้าเยนีนี่ละก็เป็นชาณาลุอาตมาโน่นี่ก็เป็นชาณาบีมาตุนีอะไรมีอะไรลาโดเลยเวชีกันอาเช่ชีบิวเลยดูมีวิญญาณดูเรียนรู้ทุกอย่างแต่ยังรู้มีอะไรก็ตั้งใจดูมีตั้งใจดูมีถ้าใครก็ตั้งก้ารู้เลยขอดีเลยตั้งนามเองตั้งก้าตั้งตั้งก้าตั้งหมดยามาสามีเรามาเราตั้งกี่วันลูกขอจ้าเฮ้ยละเดี๋ยวเรียกคุณนี่คุณมาดูยี่เดียดวันนี้เรามาถ้าตั้งใจสุราสังเงินดูดูเดี๋ยวเรียกตัวสีมาเลยกันเองที่อาจารย์ด้วยคลิปเอกว่าละแต่เจ้าลุงเยาว์สักยะลุงเยาว์ลุงขอเลยตัวสักยะสักยะสุระแต่เจ้าเวดูดูเวไปดูแต่เจ้าลุงขอได้รู้สิตัวทำไมยาวมาเอากากามีนี่กันตาเราทำไมดูดิยังมีวิญญาณกันมวยเนี่ยตาทำไมดูดิโต้กูเนี่ยไล่ท่าอันนี้สีมาสุลแล้วถ้ามีเบี้ยเดียตาวมีเบี้ยเด็กก็เข้าเชียงบีร์ตุ้ดานนั่งยาวโจซานละเด็กครับที่ตาจีตมีจีดีอันนี้ใช่ไหมสุนุตัวตัวนี้จานุเน้นเน้นดังไปเลยเด็กใช่ที่หมดแต่เราเจอกันชนโอเรตัวนี้ชาชนโอยี่เรามายุบยัดที่ทางบีร์นี่เราจะต้องจับชนโอกูปาลิลูตากะลูคอสเอริตากาลุสุเรจโนจิเรมันยุบยาตีทางนามุตากิยาลุตากิยาสุเรสกาลุประมาณยาตากิเวนลุติลุนั้นเป็นไรอ๋อน้าเด็กค่ะยุบยาตีทางเนี่ยค่ะเมนารีเอเยยาวดอกเชียงชาเรค่ะมาแต่ช้ามิวยูรีเนี่ยยอมมาสุลุนั่นมาเย็นนี่เนี่ยไอ้เราอยู่จ้ะเอร่าจะมุลุปีนี้ก็จ้าเรค่ะพี่โอเรตัดจาวดาโฟกุมาระเมนารีกลีรีเจตันนายาบาลามิวยูสองชาวเดนียมาอันเดอติขันยันติขันเวทีมิวยูรีเนยอมาสูดีเจตนามาเย็นเนี่ยไอ้น้องพิจักเอร่าเนปีนี้ก็ตัดจาวดาโฟกุมาเมนารีก็ตัดนายไลกาทีลูกย่อเรศกาวสวยบิตัดจาวสุรินามิตรนาเอริตัดจาเนตักกะทีลูกพิลาเออเนี่ยสบายยังมีอะไรกันจะชอบไปจีเสียอะไรกันเขาอยากว่ากล้ามยันนานเนี่ยยืดแต่แกอะไรอะไรยันนามาเข้าฟุกเนาะไอ้ยันนามาเข้าฟุกไอ้ยันยันนามันจีเป็นสุรุษีประมาณดูมีอะไรยันนานเนี่ยตู้ยามันตู้เร็วย้อนแต่เราก็ประมาณดูมีอุลสวยเบี้ยวนามาเข้าฟุกอายุน้อยยาสุเวนทำไมมาเลยเป็นประมาณนี้ก็ตากีมิวฮีดูประมาณลุจิจงเลยจ้ะแต่ช่วงนั้นงานยาตาลีก็รู้ยีเดียบตากีมิวเนี่ยจะช้าสิ่งดูที่ดูเช่นยาสุดโต่งอากุลุที่ไปดูบ้านเมื่ออันเวกันเนี่ยเช่นละราชินชีเดียข้าจ้ะถ้าเช่นนั้นจียาอิสิเดียบมิวยูดูเร็วที่ดูจ้ะทีนี้เอ็นยานั่งมาสิเดียเอ็นยาลุมิวเรนดูตัวเราเนี่ยสอบไปยาเตรียมเช่นเนี่ยค่ะจ้ะอินเดียพูดอะไรดีตามก็บีกูรู้แล้วตัวมันเตรียมเช่นเนี่ยเตรียมเช่นตัวอินมาเตรียมเช่นเตรียมเช่นบีเตรียมมาขอเรียกทำมาเลยอินเดียเนี่ยมาไปขอรับแต่จะบอกว่าแต่ช่วงวิจัยเสียอะไรกันตีดีชาจะมาดีเวเนี่ยเตรียมยันหนาวกล้ามยันหนาวเนี่ยตัวมันตัวสวยนะจ๊ะแต่แกยาเราโอ้พยายามก็ดูร้องไปชิวปองดูว่ามีอะไรทำมาโอเคปนุมิชิวแต่จะมองพยายามดูโลกเองเลยหลุดยันได้คำ image ลูกแบบยัง statue ลูกแบบยัง image image ว่าสิกุเรียสวยสิกุเนี่ยสวยเลยปนุที่ลูกบอก statue สุดาอยู่ดูอดูมีหลายเดือนลูกยังอยู่ปนุชีวิตปนันดูเล่าทัน statue แล้วยังสอบยาจาระ image แบบเช่นไรสิกุเรียสวยทันปนุก็มีเยอะสักอย่างแต่ก็ทั้งหมดแต่จะลุงยูนี่เนี่ยกบิลโวกี้มาสิเยอะสักอย่างเลยกบิลโวยูโรก้านี่จอร์จาวโนยิบัตเรนดาวเลย
เรนโตเน่มาดามันเน่เดียสอบยาเอรินิจาระของเจ้ามาเรนโตนี่เด็กเฉยมาตายดูเองไม่นี่ตายเอาไว้เนี่ยมาภาษาคาบเสียได้เลยเดี๋ยวสุดแต่ละนาลีสุดเลยตายดูเองไม่ดีเอาไม่จางเองเอาไปส่งตัวน่าจะสั่งตัวอะไรสักวันส่งตัวอะไรขาดจ้าตูเน็ปันเตวิโยเยสอบยาพาเดียวตระนานิสุตัจเวเมโตตาปันโนอวินิปัตตธัมโมนิยโตตัมโพริปรายโนตุเมสสะยะตระนานิตัจเวนะโตตาปันဖြစ်သွားတယ်လို့โตตาปันဖြစ်သွားတယ်လို့ပြောတာโตตาปันนะဆိုတဲ့အဓိပ္ပာယ်โตตาปันဖြစ်သွားတယ်ဆိုတာဘာပြောတာလို့ဆိုโตตาဆိုတာနိဗ္ဗာန်ကိုစီးဝင်နေတဲ့ဘက်ကင်ရှင်ပါတိဟူသောရေစီးချောင်းနိဗ္ဗာန်ကိုစီးဝင်သွားမဲ့နိဗ္ဗာန်ဒီဟူသောဘက်ကင်ရှင်ပါတိဟူသောရေစီးချောင်းကြီးကိုဒီနေရာမှာသောတလို့ခေါ်တာအဲဒီသောတလို့ခေါ်တဲ့နိဗ္ဗာန်သွားတဲ့လမ်းကြောင်းပေါ်မှာအာပန္နဆိုတာရောက်သွားပြီဆိုလိုတာကလမ်းကြောင်းပေါ်ရောက်သွားပြီရေစီးချောင်းနဲ့ရောက်နေပြီဘက်ကင်ရှင်ပါပေါ်မှာမဂ္ဂင်၈ပါးလမ်းကြောင်းကြီးပေါ်မှာရောက်နေပြီတောတပံဖြစ်တဲ့ဆံမဂ္ဂင်၈ပါးလမ်းကြောင်းပေါ်ရောက်သွားတာဟိုက်ဝေးလမ်းကြောင်းပေါ်မှာရောက်သွားသလိုပဲနိဗ္ဗာန်ရောက်ဖို့ရန်အတွက်တေချာသွားပြီပေါ့ဒီလိုဆိုလိုတာเนาะတောတပံကနောက်ကနေဆက်လာတဲ့ကပါတော်ဆံအဝိနိပတ္တတမတောတပံဖြစ်သွားလို့ရှိရင်သူဟာအပေဘုံကိုကိုယ်ဆန္ဒဒီအပေပုံကြရတယ်ဆိုတော့ဘယ်သူမှဆန္ဒတော့မပေါ့မဖြစ်ချင်တဲ့ဆင်းရဲဒုက္ခတွေများလာတဲ့အပေပုံကိုဖျို့ဖျဲကြာရောက်သွားနိုင်တဲ့သဘောတူပါမရှိတော့ဆိုလိုတာအပေတကားပိတ်သွားပြီလို့ပြောတာတတဝါဖြစ်အဝိနိပတ္တတမအပေငယ်ကြာရောက်တဲ့ဘေးအန္တရာယ်တွေပြီးမရှိတော့ဘူးနိယတသူရသွားတဲ့အဆင့်ခိုင်ပါတယ်ဘယ်တော့မှအပြောင်းလဲမဖြစ်တော့တံဘောဓိပရိုင်နာတတ္တဗံဖြစ်ပြီးရင်တဂရကံဖြစ်မယ်တဂရကံဖြစ်ပြီးရင်အနာကံဖြစ်မယ်အနာကံဖြစ်ရင်ယန္တာဖြစ်တံဘောဓိပရိုင်နာဆိုတာအထက်မဲ့ရောက်ဖို့ရတေချာသွားပြီလို့ဒါတတ္တဗံရဲ့အနေအထားတစ်ခုပေါ်ပြပြီးတော့ရသော်ပြရကတရဏာလိဟံတတ္တဗံဖြစ်သွားပြီမကြခင်ဘဝတန်လျာထဲမှာသူဟာတဂရကအနာဂံယဟနာဖြစ်ပြီးတော့နိဗ္ဗာန်ရောက်တော့မှာပဲလို့ဒီလိုခရားကအမေ့ရှိတာအဲ့ဒီစကားနဲ့ပတ်သက်ပြီးတော့တာယဝင်မင်းနေတယ်မှာတူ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 နဲ့ပြောတဲ့စကားတစ်ခုပေါ်လာဘာပေါ်လာတော့ဆိုမြတ်စွာဘုရားကတရဏာနိကိုသောတပန်လို့ပြောတယ်တဲ့တရဏာနိလိုလူမျိုးသောတပန်ဖြစ်လို့ရှိရင်သောတပန်မဖြစ်တဲ့လူဘယ်သူမှမရှိဘူး။ဘာဖြစ်လို့လဲဆိုရင်တရဏာနိဆိုတဲ့လူဟာသိက္ခာဗုဒ္ဓမလုံးဘူး၊ကိုကျက်သီလမပြည့်ဝဘူး။အယက်တော့တယ်။အဲ့လိုပြောကြတာနော်။သူဟာအယက်တော့နေ။အယက်တက်။အယက်တို့ဘီယာတို့အဲ့ဒါတွေတောက်နေ။အဲ့လိုအယက်ကလေးနဲ့တမျှမျှနေတဲ့တရဏာနိလိုလူကိုသောတပန်လို့ပြောရင်ဉာဏ်တဲ့ပုဂ္ဂိုလ်ကြီးသောတပန်မဖြစ်เสียဘာမှမရှိဘူးနဲ့ဆိုပြစ်တင်တဲ့အနေနဲ့ဝေဖန်ရသူလိုလူတောင်သောတပန်ဖြစ်မှတော့ဉာဏ်တဲ့လူကြီးကိုဖြစ်ကြပြီပေါ့အဲ့ဒီစကားကိုကြားလာတဲ့အခါမဟာနာမလို့ဆိုမြတ်စွာဘုရားတဲ့အသက်ကြီးတဲ့ဘုရားရဲ့နောင်တော်ဝန်းကွဲလို့ပြောမဟာနာမတာကိဝေမင်းကမြတ်စွာဘုရားစီလာလျှောက်ရှင်ဗျာတရဏာလေးနဲ့ပတ်သက်ပြီးတော့ဒီလိုတီတို့တီတို့ဝေဘာစကားတွေထွက်ပေါ်နေတယ်အဲ့ဒီမှာဒီတုတ်တန်ကိုမြတ်စွာဘုရားဟောတာဟုတ်တရဏာလေးနဲ့ပတ်သက်ပြီးတော့ထွက်ပေါ်လာတဲ့အချက်တွေနဲ့ပတ်သက်ပြီးမြတ်စွာဘုရားဆိုတာစကားမိန့်ကြားတဲ့အခါဘုရားစကားမှားလို့ပြန်ရတယ်ဆိုတာရှိတယ်ဘယ်တော့မှမှားတဲ့စကားမျိုးမြတ်စွာဘုရားမပြောပြောတယ်လို့ပြောပြီဆိုလို့ရှိရင်လုံးဝမှန်ကန်တဲ့စကားမျိုးကိုပြောတယ်။ဒါကြောင့်မို့လို့
ตุกตาของเราเนี่ยเป็นอะไรดูดีเปลี่ยวได้สักชาวมิวได้ไหมยศพี่เปลี่ยวสักนับมิวไปเปลี่ยวนับมิวสุดละป่าได้สุดมันเนี่ยจะช่วยสิเดตุระบาไม่ใจสุดน้าสักอะไรกูว่ามันเนี่ยจะช่วยสิเดตุระบาใจเดอ๋อใจไม่ใจตาเปื่อยเลยมันยังไม่ช่วยสิเปลี่ยวได้สักอะไรกูว่ามันเนี่ยตัวเลยมันเนี่ยช่วยสิละสักมันช่วยไม่สิมันไม่แม่ชูไม่ใช่แล้วมันเจ้าเนี่ยบอกตัวมันไม่เล่ยมาดาวมาบ่าวลูกเจ้าเลยมันน้องมันนะบอกชูไม่ใช่เล่ยมาไม่มาบ่าวลูกเจ้าเลยมันน้องมันเนี่ยบ้าชูไม่ใช่บ้ามาชูไม่ใช่มันเล่ยมาอย่างไรชูเนี่ยเสียทีหลังได้เอริสกามิโอเจ้าเลยค่ะตุ้มยังเลยน่าจ้าระลูกใจถ้าสิไม่ใจถ้าสิใจเด็ดสกามิโอเจ้าเลยไม่ใจเด็ดสกามิโอเจ้าเนี่ยสักการนั่นอยู่เลยไม่ช้าเลยสิแล้วเยซูพยายามเลยเปลี่ยนได้สักการเปลี่ยนเปลี่ยนเลยอาจารย์สิแล้วเยซูพยายามท่านได้ปฏิบัติชินนิมิตขอจ่าโอ้ตั้งแต่ยับชินนิจาระปุกุชินนิมิตขอจ่าเด็กเนาะชินนิมิตขอจ่าทีเดียวนั้นนี่สุดเลยตาหิวเนี่ยกูจินตีละเนี่ยปัตตะวีมันพิเศษกูจินตีละเนี่ยชาตินั้นน่ะมันพิเศษอันเยอะตอกได้อ่ะตอกตะนี้อ่ะสิติขาโบเนี่ยปัตตะวีอ่ะอานะเรกูจินตีละอานะเรเยอะตอกตื้อชวนเนี่ยก็อันเยอะตอกไอ้เรื่องอันเยอะตอกนี่ติขาโบอานะนี่ได้ปุ๊บมันพิเศษปุ๊บก็เดียวตีได้ค่ะมาก้าวดูเรียกโยนิมก้าวต่อจากวันพิเศษสุดตีก็จงยานาพอเยธรรมต่อจากวันพิเศษสมิยงบ่เทวดีดูพี่เอริพิจารณาในพระเทวีโรยศจักรมหานามาอุชิมจักรมหูเรยศจักรชิมจักรแต่ละนาลีดีการจังอุปัตตะโกนี่ปองยาสาพยาธิยาตังค์ยานาธรรมะก็สิกัดเดอุปาทกาเดียวဖြစ်တယ်นิพพานญาณဆိုသူဟာพยาธิยาตังค์ยานาธรรมะကိုสิกัดကိုဝယ်တယ်ឧបาทกาဖြစ်တယ်အဲ့ဒါလို့พยาธิยาตังค์အပေါ်မှာယုံကြည်လေးစားကြီးညိုအားထားတဲ့ပုဂ္ဂိုလ်တယောက်ဘယ်လိုလုပ်ပြီးရောအပေဘုံကိုကြာနိုင်မလဲသစ္စာပြရတယ်ကရဏာလေးဟာဖယားတရားတန်ခါယရဏသုံးပါးကိုတလေးတစားစိက္ခာကိုးွယ်တဲ့ပုဂ္ဂိုလ်ဖြစ်တယ်။တနည်းလည်းမဟုတ်နည်းနည်းလည်းမဟုတ်နှစ်ပေါင်းများစွာရှိကြစွာစိက္ခာကိုးွယ်တဲ့ပုဂ္ဂိုလ်မျိုးဖြစ်သည့်အတွက်ကြောင့်သူလိုပုဂ္ဂိုလ်မျိုးဟာဘယ်လိုလုပ်ပြီးတော့အပေပုံကိုကြောက်ရွံ့နိုင်မလဲလို့ယသဝရကအမိန့်ရှိပြီးတော့ပုဂ္ဂိုလ်၅မျိုးခွဲပြီးတော့ဟောတယ်အပေကိုမကြတဲ့ပုဂ္ဂိုလ်၅မျိုးသူတည်းမဟုတ်ဘူးအပေမကြနိုင်တဲ့ပုဂ္ဂိုလ်၅မျိုးရှိတယ်ဟောအပေတကပိတ်သွားတဲ့ပုဂ္ဂိုလ်အဲ့တော့ကိုယ့်ကိုယ်တို့ကိုအားထားစရာမတမ်းမကောင်းတော့အဲ့ဒီမှာအပေတကပိတ်တဲ့ပုဂ္ဂိုလ်တွေကိုမြတ်စွာဘုရား၅မျိုးခွဲပြီးတော့ဟောတယ်တဦးကပါလဲလို့ဆိုရင်ယသဗျာရဲ့ခုံကိုနှစ်နှစ်ကံယုံကြည်တယ်။တာမန်ယုံကြည်တာမဟုတ်ဘူး။ဘုရားရဲ့ခုံအရေးချင်းတွေကိုသိပြီးတော့ကြာကြာလာနှစ်နှစ်ကံယုံကြည်တယ်။ဘုရားခုံကိုယုံကြည်တယ်ဆိုတာနော်။ဘုရားခုံကိုယုံကြည်တယ်ဆိုတာဟာဒီဘုရားရဲ့ခုံတုဝိသေသတွေပုံမှာနှစ်နှစ်ကံကအသိဉာဏ်နဲ့သိပြီးတော့ယုံကြည်တဲ့ယုံကြည်မှုမျိုးကိုဆုံးလိုက်အပေါ်ယံယုံကြည်တာမျိုးတွေကြတော့မဖြစ်ဘူးခဏခင်မှာအပေါ်ယံယုံကြည်တာကြတော့ဆူတောင်းပြေခရားမှာဆူတောင်းပြေတယ်လို့စိတ်ကထင်တယ်နော်ဆူတောင်းပြေခရားမှာရှစ်ခိုးတယ်ဆူတောင်းပြေခရားမဟုတ်ရင်ရှစ်မခိုးခရားဆိုလို့ရှိရင်တော့ခရားကဆူတောင်းပြေအောင်လုပ်တာမဟုတ်ဘူးဆူတောင်းပြေနိုင်တဲ့အရင်ချင်းတွေကကိုယ်တန်တာမှာပဲရှိတယ်ဖရားဆိုတာဘယ်ဖရားပဲဖြစ်ဖြစ်ဂုံတော်တွေနဲ့ပြည့်စုံတာအကြည့်ပဲဆူတောင်းပြေခြင်းမပြေခြင်းကဖရားနဲ့မဆိုင်ဘူးကိုယ်နဲ့ပဲဆိုင်အဲဒီမြန်မာလူမျိုးတွေတခါတလေကျတော့နော်
นิทานนั้นนั่นลีกูก็เจเน่เอามาสนิทานสรุปสิติเอเนี่ยชุดฮาเรอตามกูก็ได้เนี่ยเวลาอยากจะนอนลาบามุนีสินาจีบเนาะลาอยากจะเนี่ยสุรเยียเจดีเนี่ยกูก็เอร่าพยานคงจงจีบีรกูก็ทำอยู่มหัศจรรย์กูแล่นดูจังกูก็ทำอยู่เฉยแต่เนี่ยกูสอบตีดูสิพยานลาบากูละเชียงเวียนตันตาบีมันลุยยี่มิวพยานกูกูก็ได้ค่ะเจ้าลูกกูเว้ยเจ้าเดี๋ยวสุดแล้วตุ้งยาแก่มาเจ้าทำเลยเจ้าทำเสียมาเจ้าทำเลยเจ้าทำเจ้าลูกกูเว้ยลาวะสิบวันเจ็ดเช่นกูละเสียมิวสิกไอ้กูเว้ยลาวะกูเว้ยอาสาอาสาเรียยาสอบยากะกูบอกมาเต็มยาปีนักดีสิลูกเสียดมาหนึ่งกูเอรุลูกกูเว้ยลูกสิแต่เรื่องกูน้องมันยาวพูดเยอะแต่แกกูคงกูติดอยู่หรอกกูเว้ยมาแต่แกกูเว้ยยาวเด้อลูกถือสุราไอ้ด้านจะมองลูกพี่เอาจีนอยู่เลยสุรเนี่ยคงยิ่งเชื่อกูติดอยู่หรอกนี่นี่ค่ะจีนวะคงนี่กูติดใจเสียงมีหรอกอ๋อจีนอยู่ได้เด็กคนนี้ลิซ่าได้เด็กคนนี้ยาสับยาสีเลยเอริคงนี่กูยงจีละเอริกูยงจีเด้กูมองมันนี่เนี่ยการสิบิโรกูเว้ยเนี่ยตราสองอาศัยอะไรอย่างเงี้ยที่เราพูดนะครับเออแล้วเนี่ยอีดีบิดอนสุราพระบิดาคนนี้ยานิชาลาเป้เอริเทมเออะระหันสุเรกงีตคือเวชิดูดีดูมาโนบาลีพิเศษเลยโจนาลีพิเศษเลยโมฮาลีพิเศษเลยยาสับยามากิริตาสิโนบาลีมิโจนาลีมิโมฮาลีมิจันทร์กิเลสการสิ่งที่มาอันยิ่งชีดคู่มาไม่ใช่กิเลสการยังไม่ได้เขียนไว้ในเรื่องเอ็มดามาพิสูจน์เนี่ยยศพยาสิทุสิ่งเดียวโนบะเชลัยโทดาเชลัยมหาริปัมมุทาลัยเนี่ยทุสิ่งเดียวเอ็มดามาเห็นว่าเนี่ยลูกพยายามคงอุปอ้อสิ่งยันสิ่งนั้นจีบเออลูกสิ่งยันสิ่งนั้นจีเลยลูกชิ้นพยายามเอ็มดามาทุชาเรปุกชิดเองสุราเทียชาเออลูกคงนี่กูจะคุ้มสิจะคุ้มสิเส้นยันเส้นรับอยู่ก็สบยาของผู้คนนั่นยังเออสโลชินพูดที่อีกันดักกระโดดแต่ที่ฉันยงจีวิโรยสบยาบอกมาอดีตเนี่ยที่พยายามเนี่ยอีกันดักจะเก็บพยายามลูกสบิโรกูเกิดเออกูเกิดเออสุรินียามาเลยคนละเดียวละสิบวันจะปุ๊กูเกิดละแต่ลูกหามอยู่หรือเปล่าพยาวกูเวเรสุเรนิยามาเนื้อสับยากะดูลูกเด่นนั่นเนี่ยมาลูกเด่นนะแควชาบีเนี่ยจ้าเราหมู่เร่สมาเร่พยาสมานักขามุดพยาวกูเวเอริมีเนี่ยมีอ่ะพยาวกูเวได้ลูกกูเวป้าลูกเจนโนมากูเวนเขาสมาญาบุตรเนื้อสับยากูเวยี่ห้อเล่นเจนเนี่ยกูเวนะเขาดูดีรู้สูงเออเมื่อสอบยาวกูเว้ยเลยแต่ยาจะอะไรแต่ยาอู่แล้วไปเจนต้องดีหรอแต่ยาหากูรังเจนต้องทำไมแต่ยาเสียเดชสุราที่ชินาเลยดีหรอกูเว้ยนะที่แต่ยาอู่เจนต้องยิ่งเพี้ยอเบสเฮงดูดีก็มีอะไรเลยสิน่าเลยดีหรอแต่ยาอู่ไล่หนังเช่นโตหนาเตียงกูเว้ยเตียงสุดาผมว่าอย่างเป็นมันนั่นนี่ล่ะเนี่ยการดาราพี่เกย์ยี่กับทศมัยเนี่ยไฟตัดดิชิเอริสไฟตัดดิดิยาชีโวกูเว้ยบ่ตอนนี้อะไรมาตั้งตามูยาเสียงไหนสบายลูกต้องการเช่นนี้เตียงนั่งลงด้วยไหนเตียงอีเมียก็เสียสิบปูลังบุรีอีเมียก็เสียที่เยอะเช่นเดียวกูตั้งเอาโกเวเลยสุดตั้งเอาสุดคุณต้องมุ่งลบคนเดียวในโลกบาลุตัวจากเอลุสเอาสัตย์ยาลับตีนันนี้ยาบุตรเยอะเช่นในโลกตัวจาก
สวัสดีเจ้าไล่เดชวยติเดียพระเดชวยชาติยายาผมเอร่าลูกเองตั้งอะไรกูกูเวรสุนะตั้งอะไรผมมาฐานะกำมือผิวผิวกูจะกำมือดีดูบ้าวโอสุนะยิ้มเช่นกูเอร่าลูกตั้งงานยากสั้นสบายเนี่ยตั้งงานอายุผิวผิวดูไล่จานไล่จานเนี่ยตัวใจเนี่ยสาวงามยากสุดอันนี้มีอันนี้ยากเลยลูกที่ลูกจะมาเองนะเจ้าลูกพยาวเลยกู้เวรเลยพยาวเลยตั้งกู้เวรเลยตั้งเอาเลยกู้เวรเลยอันนั้นลีสอะไรชิ้นดูเลยราษฎรอะไรชิบแต่ก็ตะคุเอร่าเรามาบุวิปัสสนาชิ้นสุดตะคุเช่นเดียววิปัสสนาเนี่ยในชั้นยันดาได้ครับชวนหลังจะจวบเป็นยาเลยยาพยายามตั้งอายุนานเท่าไหร่ก็ชินอยู่เรื่อยไปวิปัสสนาเช่นเดียวกันชวนหลังเนี่ยเป็นยาเลยชั้นยันเด็กเป็นยาเลยยาสิลาเลยยาสิลาบีเรื่อยครับวิมุตติลูกศรลมยาวเด็กหลังสาดีเด็กคือยาวิมุตติศรลมยาวลมยาวเด็กหลังสาดียาลาบีอาตวะสุดเลยที่ยาริเก่งกว่าตัวบีอาตวะริเก่งเนี่ยลมยาวนี่เด็ดประมาริใส่ลมยาวนี่เด็ดปีนยาริกูกูดุยังมักจุดตัวไหนเนี่ยอันนี้ทำอยู่ยาวตัวเด็ดปุ๊บกูมีเด็กแกเชื่อกันงับยาวไม่สุดเลยสิคดีเวชิพเชียร์เดียร์ต่างหากยันนาตวะกูสิกะกูเวหัวสาเอริยานี่เด็ดเส้นวิปัสสนาเจนเจนกูเจนเจนเนี่ยขามาลมยาวเด็กหลังชาวบ่มายาวยาวแล้วอาตวะลูกเขาเนี่ยมันจะซีเวนอากุดูรีมันจะซีเวนนี่เลยอากุดูที่อะไรกงลงชงเงยตัวบีอาตวะกินเนี่ยกินสิแต่เด็กรัดฟูสุดที่อย่างผมยังมองผิวตัวเนี่ยปกุมอยู่สรุปแล้วยานับเสพตัวยานับเสพตัววิสุระเส้นนั้นจียาสีกันเนี่ยอายุบ่มาเลยตัวบ้านเราต้องเช็ดออกมองหันเลยต้องเช็ดออกน้าก็จ่าเรื่องอันนั้นปัตติวิโรเลยตัวบ้านเราต้องมองหันเช็ดผู้นักข่าวงั้นนั่นชูเรื่องอันนั้นปัตติวิโรเลยมาเช็ดออกเลยยาก็เลยยาเลยยาเลยขณะกูว่าที่ตัวยาเลยที่ตัวเนี่ยปัตติวิโรเลยไปตัวบ้านเราต้องมองหันเลยมองเห็นแล้วรู้ซีเวนบุรีกงลงยัดตัวกูบอกเส้นนาจีอยู่เรื่องมันเลสเนี่ยจ้ะโลภะนี่ก็ไม่เปียซีวินนี่เลยโทสะนี่ก็ไม่เปียซีวินเนาะโลภะซีวินไล่โทสะซีวินไล่บามาไม่ดีเลยครับโมหะนี่ซีวินไล่เนี่ยทีนี้ทิฏฐิสุดะอเมมารีซีวินไล่เนี่ยทีนี้อาตวะรู้สุดะกิริตาอาตวะเตียรี่โลภะทิฏฐิโมหะรู้สุดะทีเตียรี่ก็ไม่เปียซีวินนี่ล่ะဖြစ်တော့จ้ะอาตวะสุดะนี่จำหมดกิริตานี่ก็ตุปาอีเอริกิริตาริกงกงตัวเนี่ยอาตมาก็อุติภิโรตัวกิริตาท่านเนี่ยกงกงตัวภิโรนอกซุมากิริตาริเนี่ยชุญญ์เนี่ยอรัตตมะอรัตตภูกิริตาริก็ล้มหยอดตัวสิทโธวิมุตติล้มหยอดแต่สิทธะปัญญาวิมุตติล้มหยอดแต่ปัญญาอรัตตภูสรว่าผู้ยาชินตัวเนี่ยเอริปุคคะอเปญอลุตติสุจโจเนาะเปญไม่จ้าเนาะถ้าเราอย่างนั้นเช่นตอนนี้ก็เป็นจารุปก็ลงว่าจะไหนเนี่ยในธรรมชีวิตถ้าปกติอู่เพราะนักการจารุปเขาบีเอรุลุลมยมมุสุเนรัตภูเนบดีสมลุลงว่ากิเลสอะไรกงตัวเนี่ยในธรรมยุโรไม่ยอมได้อู่ดุริยาปกุปะลงว่ากิเลสอะไรกงเนี่ยในธรรมเราไม่ยอมอู่ตัวโตตายเอาสิเซนิวเรก็งามอยู่ตัวเพชฌานัยมีได้ဖြစ်ပါတယ်เอราโหอรัมภากิยะตายเอาสิလို့ခေါ်တယ်ตายเอาสิက2မျိုးရှိတယ်ဥဒ္ဓံภากิยะตายเอาสิเนี่ยอรัมภากิยะตายอรัมภากิยะตายเอาสิဆိုတာဘုံเนี่ยပြောမယ်ဆိုရင်ကာမဘုံเนี่ยဆက်သွဲပြီးတော့ချီနှောင်ထားတဲ့ตายเอาสิကိုอรัมภากิยะตายเอาสิလို့ခေါ်တယ်ဥဒ္ဓံภากิยะตายเอาสิဆိုတာรูปဘုံอรูปဘုံဓမ္မဘုံเนี่ยဆက်သွဲနေတဲ့ตายเอาสิကိုဆိုလိုတယ်အဲ့တော့ပထမကာမဘုံမှာရှိတယ်ตายเอาสิဂျိုး5မျိုးဖြတ်ဥပမာမယ်ဆိုရင်
กูกูจีนั่นเองจูเซจังชีรามาชีทาระจูงาจังกางาชีทาระจูงาจังกางาจูงาบ่เสด็จชีรามชีทาระจูงาอ๋อเสด็จสุรสุเทียนชาอันเดียวเอคนนั้นก็เดียวเลยวิบัตินาจินเซนีบาลีเนี่ยชัดตันบีโรที่วิบูติสุรอาศัยมิวไม่ยอมบูพยายามจีนอยู่เลยวิบัตินาเนี่ยน้อเทมีเดตัวนี้วิบูติสุรแล้วก็อาศัยที่ยังไม่ยอมบูไม่ยอมไปแม้แต่ดูฮะตาเส้นงาบางกูเคยชาไล่หนึ่งเลยตาเส้นงาบางสุดนะพาเลยเลยส่วนนี้การไม่สนะรู้จริงเสียอายุนี่กูรู้จริงนี่เด็ดจังนะกามาตนะกามิสนะสุดตาเส้นพยาบาทอะลูมาจ่าเลยข้ามาสิ่งใดมาจ่าเลยสิ่งเท่ามาขันยินเนี่ยตัวละวิสิกิสาสุเรกามิสันนะยาบาระนะทีนั้นเลยแค่เนี่ยนาบีโรแต่กายะเจติขันธ์โกเนปัตตินาบีโรขันธ์งาบาเนปัตตินาบีโรมัมมะมะกันตุยสาเรมายะเนอเมนตะคุตะเกศีรากะขันธ์งาบาตะเกศีโลตะกายะโลขอตะสุราตะเกศีเรกายะกะขันธ์งาบาတကယ်ရှိနေတဲ့ခန္ဓာ၅ပါးပေါ်မှာမရှိတဲ့ငါဆိုတဲ့အစွဲဆွဲတာငါဟာဆိုတဲ့အစွဲလားမှားရတဲ့အမြင်တစ်ခုအဲ့ဒီတက္ကရာဒိဋ္ဌိရဲ့ဝိသိကိစ္ဆာရဲ့တဏှာဖြစ်နေတဲ့ဝိသိကိစ္ဆာရဲ့နွားချင်းခွေးချင်းအချက်တွေကိုချင်းချင်းဖြင့်တဏှာကလွတ်နိုင်တယ်လို့မှားရတဲ့အချက်တွေပေါ်မှာလက်ခံယုံကြည်တဲ့သီလပဒပရမပါဩတက္ကရာဒိဋ္ဌိဝိသိကိစ္ဆာသီလဝိဒ္ဓပရမတကာမရာဂဖြာပါရာလို့ဆိုတယ်ဒီတန်ရောစဉ်นี่တန်ရောစဉ်5မျိုးကိုဖယ်ရှားလိုက်နိုင်တယ်ဖယ်ရှားလိုက်နိုင်တဲ့အတွက်ကြောင့်အနာဂံဖြစ်သွားတယ်เนาะအဲ့တော့အနာဂံဖြစ်သွားတဲ့ပုဂ္ဂိုလ်တယောက်ဟာလူဘဝကအနာဂံဖြစ်သွားလို့ရှင်လေအနာဂံလို့ရဲ့ပျော်ဆန်းရာဖြစ်တဲ့သုဒ္ဓဝါဒ5ပုံရောက်တာဖြမပြီမှာပဲတန်ရှိတော့အထက်ကျိုးတွေပဲကျန်တော့တယ်အောက်ကျိုးတွေလုံးဝပြတ်သွားတဲ့အတွက်ကြောင့်ဒီပုံနဲ့ပုံဆိုရယ်ကာမဘုံနေနဲ့ဆက်ပြတ်သွားဘူးဟောအဲ့ဒီပုံပါအဲ့တော့ရူပဘုံအရူပဘုံလို့ဆိုရယ်ဓမ္မဘုံနေတာဖြစ်တော့တဲ့အနာဂံပုဂ္ဂိုလ်ဓမ္မပြေကနေဘယ်တော့မှပြန်မလာလို့သူ့ကိုအနာဂံလို့ခေါ်တာအနာဂါမီဆိုတာပြန်မလာတော့ဘူးလို့ပြောတာအဲ့ဒီပြန်မလာတဲ့ပုဂ္ဂိုလ်ဟာလည်းပဲအပယ်လေးပုံကပြတ်တယ်ပြန်ကြဘူးလို့ပြောတာဒါဒုတိယမြောက်ပုဂ္ဂိုလ်တတိယမြောက်ပုဂ္ဂိုလ်ကျတော့အေးဝိပဿနာရှင်ဆရာတရားသံဃာရှင်လာသမောကိုချီးညိုတယ်ဝိပဿနာရှင်စဉ်ချင်းတယ်သို့တော့ဝိမုတ်တိအဆင့်မရောက်ဘူးမရောက်ပေမဲ့လို့ပန်ရောစဉ်၃မျိုးကိုဖယ်ရှားနိုင်တယ်ဒါအစဉ်၃မျိုးဆိုတာတက္ကရာဒိဋ္ဌိခန္ဓာ၅ပါးနဲ့ပတ်သက်တဲ့မှားရတဲ့အမြင်ဝိသိကိစ္ဆာတဏယဓမ္မနဲ့ပတ်သက်တဲ့တဏယသီလပဒပရမသမှားရတဲ့အချက်တွေကိုစောင့်တည်ထားတာနဲ့ပတ်သက်ပြီးတော့တဏယဟုတ်ကလွတ်တယ်လို့မှားရတဲ့အတွေ့ဆင်ရင်သုံးနိုင်မှုအဲ့ဒီတဏယစဉ်၃မျိုးကုံသွားပြီတဲ့နောက်မှာသူကဘာထူးလာတော့ဆိုကာမရာဂနဲ့ဖြာပါဒပါသွားတယ်ပန်းသွားသည့်အတွက်ကြောင့်လူပြည်လူလောကကိုတစ်ချိန်တစ်ခါသာပဋိသင်္ဍေနေလာမဲ့ပုဂ္ဂိုလ်မျိုးတက္ကတာကံဆိုတာတက္ကတာဂါမိတစ်ချိန်သာလာတော့မဲ့ပုဂ္ဂိုလ်ဆိုတာလူဘဝနတ်ဘဝကာမဘုံနဲ့အဆက်ပြတ်တော့မဲ့တစ်ခါပဲလာနိုင်တယ်ပေါ့အဲ့ဒီလိုပုဂ္ဂိုလ်မျိုးအားလည်းပဲအပေမကြတဲ့ပုဂ္ဂိုလ်ပဲတဲ့နောက်စတုတ္ထမြောက်ပုဂ္ဂိုလ်ကျတော့ပါတော့ဆိုခုပြောခဲ့တဲ့တက္ကရာဒိဋ္ဌိဝိသိကိစ္ဆာသီလပဒပရမတ္တလို့ဆိုရဲအားလုံးစဉ်၃မျိုးကုန်ခန်းသွားပြီတဲ့နောက်မှာသောတပန္နဟောဘယ်ကိ၈ပါးဒီကတော့လမ်းကြောင်းပေါ်ရောက်သွားပြီအဝိနိပါဒတ္တမဘယ်လိုနည်းနဲ့မှစိတ်ပြည့်ပွက်ကောင်းတဲ့ဆင်းရဲဒုက္ခတွေမှာမကြတော့ဘူးနိယတလမ်းကြောင်းပေါ်မှာတေချာပြီးခိုင်မြဲသွားပြီပမောတိပန္နအ
ถ้าไม่ได้ยาวดมเองสุดปุ๊กมิวสรุปแล้วก็ต้องทำเพื่อตัวเองปุ๊กหันเลยเว้ยที่อาเป็นไม่ยากหรอกหรือเปล่าไอ้เราจริงชอบวิ่งเปล่าเลยสรุปสิเพียงที่เราไหนน่าจะมาชิ้นอยู่แล้วก็ยังขันบีร์อ่ะนั่นหมายถึงยังหันเพื่อตัวเองปุ๊กเป็นไม่ยากหรอกไอ้หน้ากันเพื่อตัวเองปุ๊กเป็นไม่ยากหรอกแต่การกันเพื่อตัวเองปุ๊กเป็นไม่ยากหรอกตัวเดียวกันเพื่อตัวเองปุ๊กเป็นไม่ยากหรอกเอริปุ๊กเรียนติชาบอกอเป็นไงไปฟังปุ๊กอีหลุดหลุดยองเราดีเนี่ยมาอเป็นไงอเป็นไงเนี่ยพาหุบย่อระดับโซลูชันแต่การดีที่สิ่งใดโซลูชันอเป็นไงพูดไม่ออกมาเลยนี่เป็นไงมาพูดในดีแต่เนี่ยอเป็นไงเราพูดไม่แต่การดีที่กูลงว่าเพื่อชาติในเนี่ยปุ๊กดานเนี่ยอเป็นไงไปเจอหลุดหลุดยองแต่การดีที่สิ่งใดมามาเยี่ยมอากุดูรีเป็นเจ้าสิ่งใดเนี่ยอากุดูรีลงมาแล้วเรื่องการมาเป็นเรื่องการพูดเนี่ยมาถ้าจะบอกในบางส่วนเรื่องการยิ่งพูดหลังในมีส่วนนอกเป็นเรื่องการไปตัวเองดูดูเปล่าในบางเรื่องการมาพูดหลังในเรื่องนี้เป็นเรื่องการมาไปดูดูไม่ในบางเรื่องการส่วนแบบพาเลยดูเปล่าไม่ใช่ต้นแบบดีไม่คุ้มยากต้นแบบเช่นต้นแบบดีไม่ดีในบางเรื่องก็ธรรมดาสั้นยาวกันยันนับเสียด้วยจ้ะในบางเรื่องการต้นแบบดีไม่เนี่ยพูดเนี่ยดูดูเปล่าไม่ยากเออตอนนั้นผมคิดว่ามาเป็นการลงว่าไปไหมอ๋อนั่นก็คือเป็นมาจากเรื่องปุ๊กมิวรีปลุกปุ๊กมิวรีโอ้โหชอบพยายามทำงานนั้นทำมาวิจิณุเรตัวเราวิปัสสนาญาณในเทศน์ตอนนั้นมาพิภูลมยามบูสุเรกินได้ทำงานลมยามบูสุเรแบบโฟรีเมียบูตัวเราตัวผ่านภาริชีโดโอ้ชอบตถาสวาอาสิวิริยะสวาอาสิตติสวาอาสิตัตตาวิริยะตติตมาริสวาอาสิปัญญาสวาอาสิถ้าอินทรีย์5บาลุเลยขอเลยภู5บาลุเลยขออินทรีย์ဆိုတာဘာလို့อินทรีย์ခေါ်တာတော့ဆိုဆာယဆာယကိစ္စတွေမှာ तू อ่ะစိုးမှုချုပ်ကန်ထားနိုင်လို့ယုံကြည်မှုကိစ္စမှာတတကအတ္တမှုတွေชั่วบ้าอาถรรพ์มุกเกษมาวิริยะกับลมุลอมัญญามุกเกษมาตติกับลมุลสิทธิเนมุกเกษมาตมาริกับลมุลอมันติมุกเกษมาปัญญากับลมุลโกเนียมาโกจีซูทาโลอินทริยะอินทรีย์โลขอละเออตัฏฐาเยวิริยะเยตติเยตมาริเยปัญญาเอริเตยา5မျိုးကသူ့မှာခိုင်မာရှိပါဆိုပါတော့ตระหนักกันกันอีโจอยู่ดีเด้กุตกองหมู่บัวใส่ဝင်ซาเด้ตระหนักวิริยะชูษาอัธรรมุရှိတယ်ชูษาอัธรรมเด้ဆိုတာဘာလဲလို့ပြင်းเอ้နေစနေညာအယောင်းဝယ်လှုပ်ဒီလှုပ်တယ်လို့ဒီလိုဟာမျိုးပြောတာမဟုတ်ဘူးเนาะชูษาอัธรรมเด้ဆိုတာဘယ်လိုဟာတော့စဲအာကုသူတွေမဖြစ်ရအောင်ဆုတ်ပိတ်တဲ့နေရာမှာชูษาอัธรรมဆိုပါလို့ဒေါသမဖြစ်အောင်ထိန်းดอดะไม่ผิดตีนไม่ผิดอ๋อสุบไปตาปดอดะสะผิดลายเพชาโจษาดาดาวดีโจษาหมู่สุบละอังคุตุไม่ผิดตีนไม่ผิดอ๋อโจษาทาปดอดะสะผิดลาวีสุโลษิเพชาโจษากุตุไม่ผิดตีนสุยผิดอ๋อโจษาผิดปีนตุบวะหลอมโจษาดาวสุโลละเนาะวิริยะสุดิปิญโจษาอัธรรมุฤดูပြောတာမဟုတ်ဘူးဒီနေရာမှာนิพพานยาวุด้วยโจบังอัตถะธรรมปัจจันเตยา4บาเวตังวระด้วยปหานะเนาะอนุรคณะภาวนาดี4คู่ตังวระဆိုတာอกุตุไม่ผิดอ๋อสุปิกขาชินองชะท่าล่ะบาลุพุเลยเลยสิฉิมไกอ๋อฉิมวนอ๋อหลุดท่าสิสุปิกขาไอ้เนี้ยมาอกอมลองนี่มวนอ๋อบาลุอ่ะตะกาเนี่ยปิกขาเอ้อล่ะอากุตุไม่ผิดอ่ะกูสุบไปสุบไปผู้ชูษาเอมดอระซ้ําม้วนละพี่เฉยต้นทุบไปอ๋ออากุตุเนี่ยปัดได้กูตุเนี่ยปัดได้ไม่ผิดทีผิดอ๋อสว่าตุกูใส่แกมาเมตตาใส่กินแม่นี่ดีเลยเมตตาใส่ไม่ผิดทีผิดอ๋อ
กไม่ได้สิดีหรอกพี่ป่าอีจะขาดขามาอะไรพี่จะซื้อตัวกว่าหลานหรอกทีลูกสนุกนะทีลูกสนุกเอร่าจะบอกทีลูกโจ้สามหมู่เรียนเนี่ยพี่สนุกด้วยเนี่ยเป็นมาจ้าวเป็นท้าเสียนะแต่ที่สุดแต่ยายมาก็ยังลูกสามหมู่เรียนโจ้สามหมู่เรียนเนี่ยประเดี๋ยวมาแต่ที่เราหน้าตัวมันยังสอบยังพอได้เลยแต่ที่สุดสิบตันดีไม่ใช่ดีด้วยจ้ะยามายังขาดตันดีไม่ใช่โชเล่ร่างรูดอกพิษนั่นเองถ้าจะมาลุกยศพยามาตันดีประชาชนต้องมาส่งข้อทาร์เร่คนในฐานะมันตันดีสิ่งเลี้ยงตัวดูรอสิ่งละมาโมกุกวนดูว่าลอยมายังในฐานะอันลุ่นยาวสิ่งละมาโมกุกปารมีสุราเลไทยสาวในดุยานาโมกุกดูไม่ดูสิ่งยากมากนี่เส้นเนี่ยโกะลุกนี่นะครับสมมติกูขันนังกูชีดูรังนอกสุดาสักตริชีทีละสมมติชีชีลังตรินอกสุยันตริที่สุลูรังก์ปารมานาตริธานอกเด็กูชีดังชูตริธานอกเด็กูกับปารมสุเล็กวิเล็กสันชีวิชีสันนังสักตริธาตริชีนี่ยังไม่ได้สุลูรังพิอลูรังก์ปารมสุกูขันลูกชายมูรีเนี่ยก็ยังอามาตติฮะเยสิเนี่ยถ้าเดียร์ทุกท่านเจ้าหน้าเขาเป็นเนาะถ้าเดียร์ทุกท่านส่วนเนี่ยถ้าเว้แกเสียใจก็เสียดีฮะก็ยังตติฮะเราไม่เนี่ยส่วนเสียใจก็หุบเปลี่ยนไม่จีหาท้ายนี่แล้วท้ายนี่แล้วมาลาหนูเป็นข้าตติยาเนาะไอ้เนี่ยนั่งกับไอ้เนี่ยแล้วมาลาหนูเป็นข้าตุ้ยนี่นักเขาเนี่ยก็ลีชูนี่เลยค่ะเนี่ยอ๋องานนักเขาลีชูนี่แล้วนะลูกเป็นข้าพเจ้าดูดีฮะท้ายนี่เองเลยจะชาหาเส้นทางเลยเอเองเลยจะชาหาเส้นทางเลยสิ่งก็อันเป็นชั่วเลยนี่นะเนี่ยนะกูกูหกหมดเส้นยันต้นนั่นสินะอากูเดียนายเองดอกเอยังเชียงหวานจะชูสิ่งชั่วเลยนี่เดียวเวเรดูว่าเราเดียวเวเรมันงูตุกสิ่งก็เอยังเชียงหวานดีเออลูกตอนนี้เนี่ยกูลงนี่เลยลงมักก็มีเวเนี่ยพี่เลยนะพี่ว่าเออตอนนี้เนี่ยตามเส้นยาเยรังกันเนี่ยมีน้ำส้มอ่ะไอ้มาเวนาระสักยาสักนะตอนนี้เชียงเนี่ยมันเป็นของสุลูรังก์ทำดีจังตอนนี้ฮะขณะกูเนี่ยมากกว่าส่วนสุไอ้มาจะหาดีเพื่อนพี่ปีเราชอบเล่นในเรื่องไอ้เนี่ยเป็นสิ่งที่พี่กูมองเออลูกเองลูกเองมาตติสุเรตะกาเนี่ยมะกาเวเนี่ยสิกขาโกยောက်อยู่เอาช่องนี้โกตนะมาရှိတယ်ตันโพရှိတယ်กุตุเตียะนี่ยောက်ออกมาบ่เอริโลสนุตะยောက်บ่ตะเต็งกะรีสรชื่อยินเจ็บบ่ตมะรีสรก็อายุตะคูเรบ่มาสิกขุติญญ์อย่างจุฑาอถุฑาปัญญาสรก็คนน่ะပြောแก่เลยเว้ยလုံးတဲ့နာမလုံးတဲ့နာသိတာကအစနောက်ဆုံးကုသဏမှာဖြစ်နေတဲ့ယုတ်တရားနဲ့တရားတွေဖြစ်ပြမှုကိုသိနိုင်တဲ့ပညာမျိုးနော်အဲ့တော့ဖြစ်ပြီးပြနေတာကိုလည်းတတိမထားရင်သိမှာမသိမနေ့ကလည်းငါပဲဒီနေ့လည်းငါပဲဒီလိုထင်တယ်မဟုတ်ဘူးဆိုတာကြည့်ဒီနားမှာဆယ်ကနေရေမြောင်းနေရေမြောင်းထဲမှာရေလွတ်တာမနေ့တော့လည်းရေရှိတယ်ဒီနေ့လည်းရေရှိတယ်မနေ့ကရေဒီရေပဲလို့မအောင်မိတ်ဘူးမနေ့ကရေဒီမရှိဘူးစီးပါ့ဟုတ်ဒီနေ့ကဒီနေ့ရေထို့တူပဲကိုယ်ခန္ဓာကိုယ်လည်းတတိကကြည့်လိုက်မနေ့ကရုပ်ဒီမရှိတော့ဘူးဒီနေ့ရှိတာ copy ပဲကျန်တော့နော်မနေ့ဟာမရှိမနေ့ဟာဆိုအတားကဝေးသေးတယ်တရားပွဲမလာခင်ကရုပ်ဒီအခုဒီရောက်နေရှိတော့အတိတ်တွေဖြစ်နေကြအိမ်ပြန်သွားရင်လည်းပဲအရင်လူမဟုတ်တော့နော်အိမ်ပြန်သွားရင်အရင်တော့လာတဲ့ရုပ်တွေမဟုတ်ဘူးသို့တော့ copy ဆိုတော့ဒါပဲလို့ထင်နေတာကိုဒါပဲထင်နေတာမဟုတ်ဘူးမိနစ်ပိုင်းမြတ်စက္ကန့်ပိုင်းမြတ်ကြောင်းလွဲနေတယ်လို့ပြောမှာအဲ့ဒါလို့ကြောင်းလွဲလို့နှစ်ကြာလာတဲ့အခါကျတော့လူဟာအိုစားလာတာရှိအဲ့ဒါတရားထဲနဲ့ဝုန်းဝင်နဲ့အိုသွားတာမှမဟုတ်တာတနေ့တိုင်းစက္ကန့်second be second second be second second တိုင်းပြောင်းနေပြောင်းနေလို့ဒီလိုဖြစ်တယ်เนาะပြောင်းနေတဲ့အပြောင်းဟာ
ถ้าดูนี่เนี่ยล้านเลยดีกว่าจังดูเรื่องแบบยาวมุทินจ้างอะไรขนาดเราตีด่าล้านเลยทำมาหาส่วนเลยชูล่ะเสียโซ่ไรเอาไหมเนาะแล้วเด็กไปยี่จ้องล้านไหมตัวอะไรชูล่ะไอ้จะมาตีด่าตัวเราข้องชูล่ะเช่นเช่นยี่ชูไรจังเขาชูชูผู้ชูสานเลยครับนี่ไรชูสานเลยชูสานเลยไม่รู้ชูล่ะทีนี้อาทิตย์สิ่งนี้สร้างในนี้เป็นอย่างเดียวกันเสียงเดี๋ยวเราสุดละพยานที่เราสร้างอะไรนะต้องมาชิ้นอยู่ปีเดียวแต่ช้าลุ่มยาวยี่สิบเดไม่ได้พูดไม่ยากได้ตามมาอะคุตั้งแต่วิริยะจะได้ตามาดีเป็นอย่างสุดละที่เดียร์อะไรกันที่ปกติเห็นตั้งนานจนยังขังเงินสิ่งนี้สิ่งนี้ปีเดียวยังสบายพอทาร์เลยเดียร์ได้มาเลยตั้งแต่ปีเดียวตัวอามังกันเส้นยังเส้นอะไรเนี่ยอดีตยังอยู่ยังสวัสดิ์เตียนนาเร่เตียนนาวิโอเตียนตัวบริโภคเส้นยังเส้นตัดละทำยังไงตัวบริโภคเส้นยังเส้นตัดละเนี่ยเอร่าอุปยอระแต่ถ้าเกิดปุ๋ยดีดแต่ถ้าเกิดปุ๋ยดีดธรรมะปัญญาญามรรคผลในสังขมันดีแล้วสบายพอทาร์เตียนเรนี่ปัจจัยวิโอสิ่งนี้สร้างไม่ได้สร้างไม่ได้กูกูยังสร้างไม่ได้โอ้โหเด็กนายเอกขนาดนายเอกตอนมาอยู่ในนั้นนั่นอยู่ไม่สิ่งที่อยู่ในนี้ฮะถ้าว่าจังเลยนี่เด็กยานี่รับเสด็จสิบปีเปียดตัวเด็กบ่อเลยแต่นี่เด็กเนี่ยเช่นเช่นโอ้ตาเราไม่เข้ากูนี่สิเนี่ยโอ้ไม่ไปกูตัวนี่นะยืนนี่นะไม่มีอะไรบ่อเลยสิ่งนี้สร้างไม่ได้อันนี้ยังอยู่ที่ทัศน์ตาเนี่ยปกติมีสูตรสิ่งนี้ไปเนี่ยเป็นไม่จำเอาไม่จำเป็นไม่จำไม่รู้เอาเส้นยังเส้นนั้นไม่รู้สูตรอะไรที่อันนี้ยังเนี่ยนี่ยังนับเป็นไม่จำรู้บ่ที่อันนี้ยังนี่เจ้าก็มีดอกเพราะอะไรเราเองไม่จำเพราะที่เราสูตรเพราะเราได้คือกันพาเราลงสูตรสิ่งเอ็งรู้เลยตาดาวิริยะตัดที่ตมารีปัญญาลุสุเรติเอ็นดีเอรีทัตตานีอยู่ไหมลูกทัตตามุชีเดเอรีทัตตามุชีเดจริงคนนั้นแต่ยาดมันตัดตันดีเนาะอดีตเนี่ยเนี่ยสิ่งสั้นในสว่างเนาะมาชีรู้ตาดาวิริยะตัดที่ตมารีปัญญาลุสุเรติสิ่งสั้นในสว่างมาชีรู้ยาสาวยาปอมายุ่งจีมุยันโนมุสุเรตถาตถามัตตะปิมามัตตะพญาบอกมายุ่งจีเด้พญาหูญาณรู้เด้พญาหูญาณรู้เด้สรแล้วญาณรู้รู้มหานามตาจีมินีပြောတယ်ဘုရားမြတ်စွာဘုရားနဲ့တန်ဃာတွေကတစ်ဖက်ကိစ္စတစ်ခုမှာမြတ်စွာဘုရားကတစ်ဖက်တန်ဃာတွေကတစ်ဖက်ဆိုရင်သူကဘုရားဘက်ကပဲလိုက်တယ်မြတ်စွာဘုရားကတစ်ဖက်လောကကြီးကတစ်ဖက်ဆိုလည်းဘုရားဘက်ကပဲလိုက်တယ်ဖះပေါ်မှာဒါတော့မြန်နိုးတယ်လို့ဆိုတာเนาะဘယ်ဘက်ကဖြစ်ဖះဘက်ကပဲရမယ်ဘာပဲဖြစ်ဖြစ်ဖះဘက်ကပဲရမယ်လို့ဒါမြန်နိုးမှုကိုပေါ်ပြတာအဲ့ဒါလို့မဟာနာမတိုင်ဝင်မင်းကြီးရဲ့ဖះပေါ်မှာမြန်နိုးမှုမျိုးမြန်နိုးမှုမျိုးပေါ့ဖះပေါ်မှာအဲ့လိုယုံကြည်မှုတရားလဲကောင်းတယ်မြန်နိုးမှုတွေလည်းရှိတယ်ဆိုတော့ပုဂ္ဂိုလ်တရားဟာလဲဖះပေါ်မှာယုံကြည်မှုဆိုတဲ့အဆွမ်းအားညံ့မှုဆိုတဲ့ဖះပေါ်မှာချစ်ခင်ကျင်နာမှုပေါ့လေမြတ်စွာဘုရားပေါ်မှာလေးစားတဲ့ညံ့မှုဆိုတဲ့ပညာတရားစွာအားအဲ့ဒါရှိနေတဲ့ပုဂ္ဂိုလ်တရားမှလည်းပဲအပေကိုကြပါဘူးဒါဝိဆိုလိုတာဖះကြည့်ညိုရင်အပေမကြဘူးဆိုတာဒီနောက်ဆုံး6နံပါတ်ရှိပုဂ္ဂိုလ်မျိုးဒီလိုဆိုလိုတာနော်အဲ့ဒါဖြင့်စောရကတက်เสียရှိလာနိုင်ဖဒလာမင်းကြီးရဲ့မိဖုရားတွေထဲမှာမန္လိကာဆိုတဲ့မိဖုရားကြီးရှိအဲ့ဒီမန္လိကာမိဖုရားကြီးဟာဘုရားပေါ်မှာတော်တော်ကြီးညိုတယ်ဒါကြီးညိုလေးစားတဲ့အသိဉာဏ်နဲ့ထွက်မြက်တယ်ထက်တယ်သို့တော်သူသေးတဲ့အခါကျတော့ဝိဇင်ရဲ့ကြာပါခொနှစ်ရက်ဘမဒီလူတွေအသက်နဲ့လူတွေရက်နဲ့တွေ့တဲ့ခொနှစ်ရက်အဝိဇင်ရဲ့သက်ခொနှစ်ရက်ပေါ့လူအတွက်နဲ့ခொနှစ်ရက်ငရဲ့ကြာအဲ့သူကြတော့ဘာလို့ကြာအခုပြောတာကဘုရားပေါ်မှာကြီးညိုစိတ်ရှိနေအပေမလို့အပေမကြဘူးလို့ပြောတာနော်သူကကြီးညိုစိတ်ကင်းမဲ့သွားပြီးတော့ဘုရားပေါ်မှာကြီးညိုနိုင်စွမ်းမထိန်ထားနိုင်ဘူးသ
ุสัยกูบาลีอ่ะล้วนโมเนโรสรตุมหาหาลุมีเดกิสานะปัตติภิโรชีกเววันเนมุสรดอมนตะล้วนโมเอจตุมหาหาลุมีเดลิดูจาได้เราพอเปล่าไม่กล้าตุมหาหาลุมีดาเอริมหาหาลุมีเดปอมตะอูนวยนวยผิดภิโรสัญญะเอริสัญญะมุเนตีตาโลเปจาตุโตอเปยอันนี้เปลี่ยนซ้วยทุบท่าพระพอมฉิกขึ้นหมู่ก็เปลี่ยนซ้วยทุบท่าแต่ราเนี่ยอย่างพระผู้ชินอยู่ในสิกขันธ์นี่เปลี่ยนเกิดเต็มไล่ท่าแล้วทีนี้ไม่ได้เนาะเออยัสสะพระฮ้อท่าน่ะจิตอเปยไม่จำรู้สรแล้วตถาบันปู่ก็จะลงว่าอมกันยัสสิกรันดีชื่อดิจันทร์ในปู่ก็แล้วกรันดีรู้ก็เปล่าไม่อยากรู้บ่เออตีได้ขามาตีกันนี่กันละใช่ไหมพระพ่อมาชิญูเซ่เนี่ยตีดูเช่นถ้าเป็นไม่ได้ตีจ้าลูกมาเบี้ยวเนี่ยน้องแค่กระดาษสุดเลยชีกันยี่เด็กอะพาลีได้ของเขามาเลยยศวิญญาณชีกันน้ำมาตียาห่อนี่เลยพาลีอะคงได้ลาบีมีดอเรมาวุ่นนี่พระอาจารย์จ้าได้ขามาสิที่มาชิญูนี่ตียาเหยียบไปตีดันเขาดูก็ต่ออาจารย์มองมาชินูบีเลยสิอาจารย์มูชินี่เลยใช่ไหมหนูอาจารย์นั่งดูของเด็กเด็กเรียนเนี่ยชอบบีเลยพี่เลยครับมาดีเว้นเลยลูกนะเอริพาเลียสิเวนชุบชินูเรศเนี่ยตีตัวนี้ตัวจ้าตาวันนั้นนับยี่มันนั้นตาเราเฉยเลยพามวันเนี่ยครับเป็นลูกมันเดียรู้เดียมยามยานายมูอะไรตัวนี้สัมผัสได้ปะนั่นดับเสตัวเลยครับชินี่ยังลูกมันเปลี่ยนตัววิ่งนั่นดับเสตีตัวจ้าปีนี้ที่ให้ปกุพิจารณาเอริที่ให้ปกุพิจารณาเนี่ยใช่มาเช่นเช่นไหมทุกวันตุสิญญาเลยเด็กขาดจังอาเบวานาราโรสอ้าวเสียตุตัดตัวยาไม่แต่ว่านายเชนุมีอะไรพาร์คของงานในวิโรนนาดาตัวเชียร์เนี่ยสุดที่กูความช้าละเอริมาตุเช่นไหมเพียงไม่เนี่ยเช่นเช่นเส้นลามีเนื้อสบยาวเจริญเด่นลาเสาร์ท่าลาชาวเดียขาดเจาะยศวิญญาณเตียงหัวไหลดูพยานเตียงนาเดขาดอริเชนจะต้องมาพิจารณาตู้เจาะตลอดชีมาเดสุลัยจิตคุยยาไหลดูต้องมาพิจารณาไปไปไปเรื่องไปตัวไปไม่ได้มากันเอาเลยเจาะเอริลูชีนูเรศเนตเตลูเชงหาไปไม่จ้ามาลิกาวิวิญญาณไปจ้าตัวละมาชีนูเรศเนตเตลูไปจ้าแต่จะมุ่งยศวิญญาณหัวเลยที่สิทธิปตันนีตุกติปันติเกงค่ะสิจีนีโนชินตุกติมีอะไรอย่างสิทธิดูที่ประดูที่สิทธิอะพิสีนีเร่ตะคู่จังอากุตุรีนิเสลุสิทธิอะเนี่ยนีเร่พิสีนีตุกติปันติเกงค่ะสิกามะจิวสิทธิพิสีนีเร่สุลุเชนโนตุกติบุยองตานัยเนี่ยเดี๋ยวขอเออได้จังหวะลูกอะคือยศวิญญาณที่เห็นปรมยังไงที่ลูกฮอบีเนาะแต่นานนี้หาเลยตีกันนี้ขาดละลีมาตีละลงมาเลยตีละตีละลงยมุยามาเลยซอสรู้งะแต่ข้าหน้าข้าเต้าเชนเต้ามาปอซอสว่าเต้าเชนเต้าแค่มาปอทุกตัวเลยเว้ยตีกันนี้จะระดูต้องลงว่าตีละลงเนี่ยเอริชนะเจกูที่เป็นเรียนมาดีแล้วกูตู้ลงตัวละหาตามันลงนำเอากูลงว่าดีดามินิเชมลงว่ากูจากูสิสันนับยับยันเนี่ยลงตัวตีล่าสุดละคู่สองปีเนี่ยคู่พี่สองแต่ยังว่าใจยี่เลวอะไรกิสามะห้องกูเอร่าจะว่าลูกตีกันนี้มาตู้ตีล่าลงยงตัวบีรตัวเดิมพิษตัวเดิมแต่ยังว่าเนื้อสัตว์ยาตัวเดิมก็พอทำตู้ตัดดอกมันก็เอรุลยศวิญญาณเช่นจะตีกันนี่มาตู้ตีขาบุกที่มีส่วนสอดีตัวเนี่ยกูจะตีอะไรกี่วันที่ช้านะจะเลยกูมาตีไล่ด้วยเช่นดูดีกับโปรเทนยาเราตัวเอ๊ะนั่นดีมาจีเยอะดีต่อเนี่ยมูมูยูยูเนี่ยเราอย่างนั้นพี่ตีได้ไหมอะไรทวีมัวเส้นอย่างนั้นพี่มาดูเราเอาไม่เลยเนี่ยเนาะตีชาละก็เราวิจิกาตีชาเนาะมุ่งมุ่งอยู่ตัวลงเอริตันเดียมาจีกะตันเดียมาจีกะมันเนี่ยมุ่งอยู่นี่นะมันเนี่ยตัวต่อต่อการพิจารณาเนี่ยข้ามยศวิญญาณสิยาวเดชเชิงอาสาตุอมาเรลงว่าตั้งเส้นจะไหน
ลูกว่าตาเรมลูกเราอุศาสุขยาเจชาสุขยาเจชาเลยจ้าเอริเชมาตัวตีลาพิสุนตัวบีพิสุนตัวเรียกออกมาตู้เทียนเด็ดพิญญาเนี่ยตึกเดียรู้เดียร์ยาถ้าจะพูดเดียรู้ยาหนาเยมุนีตรงยาลำเอาผู้ที่นี่เองุลีมาละดูแต่ตมาจีดูรีตั้งไรจ้าตัวตัวยังหันหน้าพิสตัวเด็ดแล้วก็มาไม่ยอมชี้เสียจีบไม่ยอมชี้เสียจีดูรีจะลองตั้งเด็ดดูเดียวกันกระบาดจอดูแต่ตมาจีกันเนาะยังน่ายิ้มเสียตัวเลยสิจริงเลยตู้เลยปุ๊บว่าพยองเลยไปเลยตรงนี้ยังชอบยังอุดไปรู้ตัวไล่เด่นเลยน้าวันนี้ทานเนี่ยไล่ไปรู้ยังไล่ยังไล่เนี่ยโอ้เลยยังชอบยังก็บาเมื่อสิรู้งาก็ยัดทับบีบีเมียผู้เป็นลูกเลยเอริสกาลีก็ตู้เย็นเนี่ยนั่นลงเนี่ยมาเส้นสาตัวสิงาก็ยัดนี่บาบีเมียไม่ยัดเดือดรู้สิยาสาวยาก็นั่นนี่เองอายันนี่ได้รู้เยอะแล้วได้ไปชี้เลยสบีตัวไม่ละเช่นพี่อายัดได้ส่วนบางอยู่ได้เยอะแล้วสบียาสาวยาก็เช่นพี่อะไรงาอากุตุรีเราดิมเราดูเรื่องงายาไหลบีเนาะแล้วยาต้องทารีกุมายาเพนเนบลูยานาเช่นรู้ยาไม่ได้เนาะที่เอ็งกุลีมาละยาสาวยาเจอเรื่องงาอากุตุเราดิกุยาทารีบีเดตุยาเต็มตาบูเรื่องงายาทารีไม่ไม่ยาเดือดเรื่องยาไหลก็เยอะเอร่าวยาไหลสุดถ้าตีลาพิสุนตัวนี้ถ้าจะว่าดูตัวหัวใจตัวนี้ดูเรื่องบาลาเร่จารุลานุเลรุมยารุกบิชาบีพยาศิจูทาบียามพิขายุลาเอริกาสาบีรตัวยัดโดหังปกิณิริยาสาดียาสาตุยศวิยาเยมิมยาพิสุนเนริยาสันเนยามพิยาวเดชิงาสาบีเปิดตัวมามาตัวว่าอุซาถ้าตามาทิฏฐานามโหบุเนาะตามามโหบุเอร่าลูข้างไงเมียเมียพยายามเราเอเยขนาดๆดูว่าเยจงแน่ขาดจาเราเอจงดงเลยเราลงแหลกออกมาไปสั่งดูไปหอบพูนเนาะแต่ขาดเลยอดีตตัวฉันเอเดลูพวกกูมีอย่างเราพยายามจะเตรียมยาให้มาเนี่ยรู้สูตรเนาะเอ้ก็มีพยายามจะเก่งตัวเราจะไม่ได้มาโน้ตแต่ละนาฬิกาตีกันนี่จ้าเราคุยกันตีกันนี่เรื่องว่าผิวเส้นบีเราเราสมานมันกันเนี่ยที่อันนี้นี่คือเชื่อคำพิโรธตัวเดียวกันพวกกูเส้นยาวมาเลยตีละสุราไม่ได้มาเยจีบาเลยตีละสีมาตีละกูกลายเสกจิ้นดูเลยเสกจิ้นดูยังวันยาวไปวันยาวยังปีติพิเศษปีติพิเศษกูเส้นยิ่งใหญ่กูเส้นยิ่งใหญ่ตุขะชั้นอันมุลาเลยชั้นอันยังบาเพลเลยอมาดิเสกจิ้นยิ่งใหญ่เสกจิ้นยิ่งใหญ่บาเพลเลยเจตหาบุญกันยานาตาตนาอามันยิ่งใหญ่ถ้าอย่างว่าตีลาวเชี่ยขันมาตมารีพิมเอตมารีพิมมาเยชาบุการยานาตนาลามยเนสุราเชเดสุราตบวจาวีพุทธมิจฉาเยทงนิวยงจีเจมยาพิชอ๋ออาเบหูมัจจานัยหูดูเรดุสาเลเวยศวิญญาณทงนิวอายุยุล้วนชงทาบีทุสิติเส้นทาวระพยาบมายงจีลิสาเจนสีดูเรดุสาอเนสุอาเบอารมณ์โลเมที่เด็กเสียจูดาลุสิเป็นการไปติดที่ตอนเด็กนักเรียนงานยันนักผู้กู้ที่อ่ะดูเรื่องจะยังไงอ่ะจูดาจะไม่ได้โคซีโคซีนั่งลงด้วยมีดจูดาอาชุนไหนนะภาษีคนนี้เกมิดาปุยตัดวามยาสวาเยี่ยมกว่าฉันน่าจะว่าสิอัตมัญญาสวาเยี่ยมกว่าฉันน่าจะว่าสิอิตายิจังคงกับฉันเยี่ยมจะว่าสิYes.
ติงเกสาเมตตาปุณิยดุติงเกมาเมโลตระดิตาเวตาภวังยันดุทุกันนะคะเมตตาปุณิยดุติงเกมาสุปองพุกัสเมตตาเดลุยองยูปาวิงวิลาเนยองยิเชยองปองสุญญะเจยังตาเวตาจึงแม่อุตุงลุดุมยาซาตัตวาดุอิมโนตระดีเนียชูเซอิสิเมริเยเซจีเตนเซกนาลิหุโดเยอายีอันเวนันทุกขเวนดาเซนทาวระอิยาจิตาตาลาปวนังชันทุกขดิหุโดกุโบดระจาวานุดีพลังดาวันดาเชนยูมงดูเรจิยูเวจงผู้เป็นยาโมนิพิเวตุกันดาลีอัลลีเดียโยเซเตนจันปิดิริหุโดยันนาโรดีภาวะยันดูกองรวมตรีใจไม่วินิจจะบาสิโกติ